한국소방기구제약소라고 합니다. 안전과 비롯해서 제품들을 판매하고 있습니다. 저희는 자동식 소화기랑 피난 내린식 사다리, 왕강기, 분말 소화기 등 하고 있습니다. 자동식 소화기, 피난 사다리. 아파트 세대 내 주방에 설치가 돼서 화재를 미리 감지를 해서 차단을 하는 거예요. 2차 화재를 방지하는 역할을 하고, 타 제품에 비교해서 제품이 월등히 좋고, 형식도 여러 가지가 있어서 다양하게 소스가 있고, 가격적인 면에서도 저희가 직접 생산을 하기 때문에 가격적인 면에서도 우월하게 이제 할 수도 있고, 일단 저희는 규모가 좀 크다 보니까 시장 점유율이 70% 이상이고, 저희가 직접 공장에서 제작을 하다 보니까 일단 AS적으로 하자가 거의 나지 않고, 관련 정보는 홈페이지 가서 참고를 하시면 될 것 같아요.